자, 그러면 세 번째 4차 함수 이제 알아볼까요? 자, 여기까지 하면 이제 거의 마무리할 텐데 잘 보시면 원리가 다 똑같습니다. 그죠? 보여드릴게요. 일단 4차 함수 때 이렇게 나와 있습니다. 자, 알파 베타가 뭐죠? 중근, 그죠? 얘도 중근, 얘도 중근. 이런 모습일 때 이런 모양의 식이 만들어지기 때문에 얘도 이제 간편법으로 구할 수 있잖아요. 그래서 우리가 먼저 공식을 소개해드린다고 하면은 얘는 분모가 30이야. 4차 함수일 때는 아시겠죠? 30인데 이 30 어떻게 나왔냐 이겁니다. 그래서 선생님이 그 원리를 이렇게 보여드릴게요. 자, 아시겠지만 어때? 자, m 팩토리알, 그죠? m 팩토리알. 요거 둘 더한 다음에 1, 한 개 차수가 되면서 분모여서 팩토리알 되는 거 아시겠죠? 빼서 이렇게 하면 되겠고요. 그러다 보니까 얘 같은 경우도 마찬가지 뭐 4차, 1차 있는데 연립해갖고 이렇게 모양 나올 때, 그죠? 얘를 연립해서 이렇게씩 나왔다고 하면은, 이런 모습이건 다 마찬가지야. 알겠죠? 얘는 상수함수고요. 두근 보이시나요? 하여튼 이런 모습이건 다 통틀어서 전부 다 연립해갖고 이렇게씩 나왔을 때 얘를 가지고 넓이 구하는 방법 바로 이겁니다. 자, 어때? 최고차항계에서 뭘 씌워야 돼? 절대값. 그리고 공식이 뭐였어요? 이렇게 와서 팩토리알 더한 거 1 팩토리알 맞죠? 오세요. 2 팩토리알, 2 팩토리알 두 개 더한 거 1 팩토리알 됐습니까? 마찬가지 더한 거에 1 더해야 차수 증가하겠지? 그래서 이게 분모로 와서 팩토리알 되는 거예요. 1 풀어볼 텐데 이 분모가 얼마인가요? 5팩이 5팩. 그러면 5팩이 얼마죠? 5팩은 바로 120입니다. 얘는 2 얼마? 4. 약분해봐. 30 나오게 되죠? 그래서 30분의 1 나오기 때문에 30분의 절대값 A 이렇게 됩니다. 아시겠죠? 자, 얘는 둘 다 중근일 때 이런 모습이고요. 자, 4차 함수 모양 또 있어요. 이런 모습. 기억나시나요? 얘는 하나가 3중근이고 베타 근입니다. 자, 그럴 때도 마찬가지 이 식이 이와 같은 형태 모습이기 때문에 이런 식일 경우에는 또 마찬가지 이렇게 또 유도하면 되시는 거예요. 자, 또 보여드릴게요. 절대값 쓰시고 3 팩토리알, 1 팩토리알 둘 더한 거에다가 1 팩토리알 됐어요. 차수 하나 증가하겠지. 4차인데 1 증가해서 5차가 되는 거죠. 그게 분모로 와서 팩토리알 되면서 얘를 풀면 됩니다. 자, 보시면 알겠지만 이 분모가 얼마인가요? 얘는 120이 되죠. 5 팩토리알 풀면 3팩은 얼마? 6이 됩니다. 그죠? 풀면 얼마 약분하면 20분의 1 이렇게 나오잖아요. 그래서 여기는 이 공식일 때는 이렇게 분모가 얼마가 된다? 얘를 풀어주면 선생님이 자리가 없어갖고 자, 얘를 간단하게 써볼게요. 다시 쓸게요. 자리가 없어갖고 자, 자리 없습니다. 자리 없습니다. 선생님이 어디다 쓸까요? 여백이 없네. 그래서 다시 밑에 써보겠습니다. 자, 어때? 20분의 절대값 A 되면서 베타 마이너스 알파의 5제곱이다. 이렇게 되는 거죠. 자, 얘는 30이고요. 이렇게 하나 3중일 될 때는 분모가 20이라는 사실. 이것만 기억하시면 좋을 것 같습니다. 하여튼 이렇게 우리 접선을 해서 넓이 구할 마찬가지인데 접선할 때도 이 4차와 1차 연립해서 이렇게 식이 만들어진다고 하면은 어쨌든 여기에서도 마찬가지 이런 모습이 되기 때문에 똑같이 이렇게 되는 거죠. 자, 1 팩토리알, 3 팩토리알 더하면 5차가 되면서 분모에 5 팩토리알. 얘를 또 풀었을 때 K20이 나오게 됩니다. 이해할 수 있겠죠? 자리가 없었어요. 죄송합니다. 하여튼 간에 이렇게 해서 공식 해놨으니까 4차 함수까지 꼭 기억하시고요. 선생님 5차 나오나요? 나오면 풀면 되죠 뭐 이렇게 유도해서 그지? 그러니까 우리가 얘만 알고 있으면 천하무적이야. 다 풀 수가 있는 거죠. 공식 반드시 꼭 기억해서 여러분들 시험 잘 나오니까 빨리 푸는 훈련을 통해서 답을 정확히 신속하게 했으면 좋겠습니다. 여러분의 공부에 도움될 수 있는 강의 많이 올릴게요. 자, 이렇게 해서 마치고 다음 시간에 뵙겠습니다. 그때 봐요. 안녕.